ప్రియమైన ఆచార్య బృందం, మాతాజీలు, ఆచార్యులు, గురుజీలు, చిరంజీవులైన విద్యార్థులు, విద్యార్థినులు అందరికీ ఈ సందర్భంగా పెద్దవారైనరు పిల్లలు కాబట్టి నమస్సుమాంజలు. చాలా సంతోషం. 2002-03 బ్యాచ్ అప్పుడే 20 సంవత్సరాలు గడిచిపోయిందా అని నాకు అనిపిస్తుంది. మీకేమనిపించిందో తెలియదు కానీ సరస్వతి శిశు మందిరం యొక్క ఉద్దేశము, లక్ష్యము అందరికీ తెలుసు. జాతీయ విద్యా విధానంతో పాటు సంస్కృతి, సాంప్రదాయాలు, క్రమశిక్షణ, దేశభక్తి, విలువలు అనేటువంటి అంశాలను ఆధారంగా ఏర్పడినటువంటి పాఠశాలలు సరస్వతి విద్యాపీఠం గొడుగు కింద నడిచే పాఠశాలలు. దేశం మొత్తంలో అయితే విద్యాభారతి, ఇందాక రాహుల్ చెప్పాడు, ఉత్తరప్రదేశ్లో ఒక విద్యార్థి, నా ఫ్రెండ్, ఆయన కూడా ఉత్తరప్రదేశ్లో శిశు మందిర్లో చదివాడని. దేశం మొత్తంలో ఇలాంటి శిశు మందిరాలు అన్ని రాష్ట్రాల్లో నిర్వహించబడుతున్నాయి. చక్కగా అందులో చదువుకున్నటువంటి విద్యార్థులు దేశానికి ఉపయోగపడుతున్నారు, సమాజానికి ఉపయోగపడుతున్నారు, సంస్కారాలను పొందుతున్నారు. అట్లాంటి శిశు మందిరము మన సరస్వతి శిశు మందిరం ఉట్నూరు పాఠశాల. ఈ ఉట్నూరు పాఠశాలలో సుమారుగా నేను 1981లో ఈ పాఠశాలలో ప్రవేశం పొందాను ఆచార్యుడిగా. ఆనాడు ఇచ్చినటువంటి ప్రశిక్షణ నాలో విద్యార్థులను తీర్చిదిద్దడంలో ఎటువంటి ఇబ్బంది రాకూడదు, క్రమశిక్షణ కలిగిన విద్యార్థులను తయారు చేయడంలో మనం ముందుండాలి, ఆ సమాజానికి ఈ విద్యార్థులు ఉపయోగపడాలి, దేశానికి అండగా ఉండాలి అనేటువంటి ఉద్దేశంతో నా యొక్క ఆచార్య వృత్తి కొనసాగింది. ఆ విధంగా నేను పని చేయడం జరిగింది. మీ అందరికీ తెలుసు. నాకు ఇంకో ఆలోచన లేదు, నా కుటుంబం గురించి ఆలోచించలేదు. పాఠశాలలో ఉన్నటువంటి విద్యార్థుల్లో విలువలు కలిగినటువంటి విద్యా విధానము అందజేయాలనేటువంటి లక్ష్యంతో పనిచేయడం జరిగింది. ఆ విధంగా నేను సఫలీకృతుడయ్యాను అనేటువంటిది నాకు చాలా బ్యాచ్ల వెళ్ళినటువంటి విద్యార్థుల ద్వారా నాకు సమాచారం ఉంది. సుమారు అన్ని బ్యాచ్లు, సుమారు 97-98 బ్యాచ్ నుండి నేను ఇక్కడ 2005 వరకు పనిచేశాను. తర్వాత 2009-12 వరకు సుమారు ఒక 20 సంవత్సరాల పాటు పాఠశాలలో పనిచేయడం జరిగింది. ఆ ముందు ప్రాథమిక ప్రధానాచార్యులుగా కొనసాగించడం. ఈ అన్ని బ్యాచ్లను చూసుకున్నట్టయితే ఏ బ్యాచ్ కూడా తీసుకోని విధంగా అన్ని బ్యాచ్లు సమర్థవంతంగా విద్య నేర్చుకున్నాయి. ఆ విధంగానే వారు సమాజానికి వెళ్ళిపోయారు. సమాజంలో ఇప్పుడు మన విద్యార్థులు మాట్లాడినటువంటి ఏదైతే ఉందో మీరందరూ గమనించారు. వారి వృత్తుల్లో వారు చేసే పనుల్లో నిబద్ధత, నైతికత, నియమపాలన, క్రమశిక్షణ అనేటువంటిది కలిగి ఉండడం అనేటువంటిది మనము ఇందాక పిల్లలు మాట్లాడినప్పుడు గమనించడం జరిగింది. దీనికి అంతటికి కారణం ఎవరు అన్నప్పుడు నేను ఒక్కరినే చేస్తే కాదు, నాకు సహకరించినటువంటి ఉపాధ్యాయ బృందం కూడా అట్లానే ఉంది. నిష్ణాతులైనటువంటి ఉపాధ్యాయులు ఈ పాఠశాలలో పనిచేయడం జరిగింది.
మంచి ప్రావీణ్యం కలిగిన ఆయా సబ్జెక్టులలో వాళ్లకు ప్రావీణ్యత కలిగి ఉన్నటువంటి ఆచార్యులు గురూజీలు చెప్పడం జరిగింది. ప్రాథమిక స్థాయిలో కానీ మాధ్యమిక స్థాయిలో కానీ ఉన్నత స్థాయిలో కానీ చక్కటి విద్యను అందించడంలో ఆచార్యులు పాత్ర విశేషమైనటువంటిది, అది మరవలేనటువంటిది. అట్లాంటి పోటీపడి ఆచార్యులు కూడా సెక్షన్స్ ఉంటుండే. సెక్షన్లలో నా సెక్షన్లో ఎక్కువ వస్తుందా, నీ సెక్షన్లో ఎక్కువ వస్తుందా, సెక్షన్ వారీగా వాళ్ళు ఆ విధంగా పోటీపడి, అది ప్రైమరా, శిశు, 1, 2, 10, 9 ఏది విషయం కాదు. చిన్న శిశు తరగతి నుంచి పనిచేసే ఆచార్జీ 10వ తరగతి దాకా బోధించే ఆచార్యులు అందరూ కూడా తమ వంతు కష్టపడి వారి యొక్క సహకారంతో విద్యార్థులలో విలువలు కలిగినటువంటి విద్యను అందించడం అనేటువంటి జరిగింది. కొంతమంది విద్యార్థులు అప్పుడప్పుడు కలుస్తారు, చెప్తారు వాళ్ళు, మేము పనిచేస్తున్నటువంటి వృత్తిలో మా పక్కకు ఉండేటువంటి ఆయన ఎందుకు చెప్తావు అంతా అవన్నీ వివరించు, ఎందుకు చెప్తావు, ఇచ్చేస్తే అయిపోతుంది కదా అని అంటారు. వచ్చినటువంటి ఎవరైతే కల్టివేటర్ ఉంటాడో, వ్యవసాయదారుడు ఉంటాడో, వానికి ఏమీ తెలియదు బ్యాంకు గురించి కానీ ఇంకేదో విషయం గురించి కానీ. అక్కడ చెప్పేటప్పుడు ఇది తీసుకుపోయి అక్కడ ఇవి అని అంటారు. ఇది ఎందుకోసం ఉపయోగపడుతుంది, దేనికి అనేటువంటిది అది చెప్పారట. ఆ విధంగా చెప్పడం వల్ల వాళ్ళు ఏం చేస్తారట, మిగతా పక్క వాళ్ళు, నీకు ఎందుకు అదంతా ఎందుకు చెప్తావు, ఇస్తే పోలేదా అనేటువంటి విషయాన్ని చెప్తారు. అంటే బయట పాఠశాలలో చదివినటువంటి విద్యార్థికి మన పాఠశాలలో చదివినటువంటి విద్యార్థికి తేడా అది మనం గమనించాలి. అయితే అది ఏ రంగం కావచ్చు, ఏదైనా కావచ్చు, వ్యవసాయమే కావచ్చు, వ్యాపారమే కావచ్చు, ప్రభుత్వ ఉద్యోగం కావచ్చు, ప్రైవేట్ ఉద్యోగులు కావచ్చు, ఎన్నో కావచ్చు, దేనిలో అయినా కానీ వారి యొక్క ప్రాధాన్యత అనేటువంటిది అక్కడ ఉండేటువంటి వాళ్ళకు తెలుస్తుంది. ఇందాక చెప్పారు ఏ స్కూల్లో చదివినవాని శిశు మందిరం వరకే గౌరవం ఇచ్చేవారని. అంటే అంతటి క్రమశిక్షణ కలిగినటువంటి మన పాఠశాల సుమారుగా మనము దేనిలో తీసిపోలేదు. ఏ పాఠశాల జిల్లాలో కావచ్చు, రాష్ట్రంలో కావచ్చు, మనకు ఒక గుర్తింపు ఉంది. ఈ ఉట్నూరు పాఠశాల అనేటువంటిది దానికి ఒక ప్రత్యేకమైనటువంటి గుర్తింపు ఉంది. చదువుల్లో రాణిస్తారు, చదువులో గిరిజన ప్రాంతమైనప్పటికీ చక్కటి చదువు లభిస్తుంది అనేటువంటిది చెప్తారు. ఒక ఉదాహరణ చెప్తాను. నాకు సన్మానం జరిగినప్పుడు మన జిల్లాల నుంచి అనేక మంది పెద్దవాళ్ళు వచ్చారు. మన విభాగ అధ్యక్షులు దామోదర్ రెడ్డి గారు వచ్చారు, డాక్టర్ దామోదర్ రెడ్డి గారు. వారు వేదికపై ఉన్నారు. ఇదే విధంగా నాకు రిటైర్మెంట్ సన్మానం జరిగింది. ఆ సన్మానం జరిగినప్పుడు మన విద్యార్థులు మాట్లాడినటువంటి తీరు గమనించాడు. విద్యార్థులలో ఉన్నటువంటి నైపుణ్యము, విద్యార్థుల్లో ఉన్నటువంటి గొప్పతనము, వాళ్ళ భాష అనేటువంటిది చూశాడు. చూసి ఆయన ఏం చెప్పాడు, ఒక సమావేశంలో నేను ఉట్నూరు పాఠశాలకు వెళ్ళాను, సన్మాన కార్యక్రమంలో పాల్గొన్నాను. ఇక్కడ ఉండేటువంటి విద్యార్థులు ఆ సన్మాన కార్యక్రమంలో మాట్లాడిన తీరు నన్ను చాలా ఆకర్షించింది. చాలా గొప్పగా మాట్లాడారు. అంటే వాళ్ళ భాషని. అదే మా భైన్సాలో ఉన్నటువంటి విద్యార్థులను చూసినట్టయితే వాళ్ళు ఎందుకు అంటే, నేను అట్లా చెప్పడం లేదు, వాళ్ళని కించపరచడం కానీ, ఒక ఉదాహరణ మాత్రమే చెప్తున్నాను. అంటే భాషా నైపుణ్యం కానీ, లేక ఆప్యాయతలు కానీ, ఆ ప్రేమానురాగాలు కానీ, విలువలు కానీ, అట్లాంటివన్నీ కూడా మాకు అక్కడ ఉట్నూరులో చూసాము. అది గొప్ప పాఠశాల అనేటువంటిది ఒక పెద్ద సమావేశంలో ఆయన తెలియజేయడం జరిగింది. ఎందుకు చెప్తున్నానంటే మన గురించి మనం చెప్పడం లేదు కాబట్టి మన విలువలు అనేటువంటివి ఆ రోజు బయటపడు. కాబట్టి మన విద్యార్థులు సుమారుగా దాదాపుగా ఏ వృత్తిలో ఉన్నప్పటికీ వారి నైపుణ్యాలను ప్రదర్శిస్తూనే ఉంటారు. వారు సమాజానికి ఉపయోగపడే విధంగా ఉంటారు. కాబట్టి అట్లాంటి ఈ శిశు మందిరాలని నేను ఇప్పుడు ఈరోజు చూశాను. ఆ పాత బడికి వెళ్ళొచ్చాను.
ఇక్కడ ఉండి ఇక్కడికి వచ్చిన తర్వాత అక్కడికి వెళ్ళొచ్చాను, ఇక్కడ చూసాను, ఇదంతా తిరిగాను, బాధ అనిపించింది. ఒకప్పుడు వసతులు లేక ఆ గుడిసెనో ఈ గుడిసెనో తీసుకొచ్చి వెనుక కట్టించడం జరిగింది. వెనుక భాగం మన పాత బళ్ళు సుమారుగా బయట అక్కడ శిశువు 1, 2 10 బ్యాచ్లు నడిచేవి, 10 సెక్షన్లు నడిచేవి. 10 సెక్షన్లు, ఆ 10-11 సెక్షన్లు అట్టు ఉండేవి. 2వ తరగతి 1వ తరగతి శిశు తరగతి ఇట్లా ఉండేవి. ఇప్పుడు అవి చూస్తే మొత్తం గోడలు కూలిపోయి పడి ఉన్నాయి. దాని బాధ అనిపించింది. ఇక మన మెయిన్ స్కూల్ని చూస్తే కిటికీలు వలిగిపోయినాయి. చాలా బాధ అనిపించి ఏడిపోయి ఒక దిక్కులు లేకుండా నేను శ్రీనివాసరెడ్డి గారు వెళ్ళినాం, చూసి వచ్చినాం. అంత దయనీయమైనటువంటి పరిస్థితిలో మన పాఠశాల అక్కడ ప్రైమరీ మీరు 9వ తరగతి వరకు చదివిన పాఠశాల ఉంది. తర్వాత ఇక్కడ చూసిన ఈ పాఠశాల పరిస్థితిలో కూడా ఒకసారి ప్రయత్నం చేశాం మేము. నేను కొంతమంది పూర్వ ఆచార్యులు కలిసి తిరిగాం, రాజేందర్ గారు ఇట్లా తిరిగాం. సుమారు కొంత జమ చేసినాం, ప్రారంభించినాం, బాగానే నడిచింది. కరోనా వచ్చింది, తర్వాత పోయింది. కాబట్టి ఏదైనా కానీ అక్కడ నడిపించేటువంటి శక్తి సామర్థ్యాలు ఉన్నటువంటి వ్యక్తి ఉన్నట్టయితే అది నడిపించడానికి సాధ్యమవుతుంది, లేకపోతే కష్టమవుతుంది. కాబట్టి అట్లాంటి వాతావరణాన్ని క్రియేట్ చేయాలంటే ఏం చేయాలో మనం ఆలోచించాల్సినటువంటి అవసరం ఉంది. వీటిని నిలబెట్టుకోవాల్సినటువంటి అవసరం ఉంది. ఇక్కడ ఉన్నటువంటి ఇప్పుడు పున్నం శ్రీలత చెప్పింది కదా, నాకు పేర్ల ఇంటి పేర్లతో సహా తెలుసు. కాబట్టి నా కొడుకులకు ఎట్లా చదివించాలి అనేటువంటిది చెప్పడం జరిగింది. కాబట్టి ఇట్లా అవకాశం లేదు ఇక్కడ మనకు. కాబట్టి మన అవకాశాన్ని నిర్మాణం చేసుకోవాలంటే కొంత కష్టపడాల్సినటువంటి అవసరం ఉంది. అది ఏం చేయాలనో ఆలోచిద్దాం తర్వాత. ఇప్పుడు అది అప్రస్తుతం. కానీ మన శిశు మందిర్లో చదివినటువంటి విద్యార్థులందరూ కూడా చక్కటి ప్రావీణ్యతతో మంచి హోదాల్లో ఇప్పుడు రాహుల్ ఉన్నాడు ఇక్కడ, ఐఏఎస్. రాహుల్ ఐఏఎస్ ఇక్కడ మన దగ్గర 4 నుంచి 7 వరకు చదివింది. 7వ తరగతి కామన్ ఎంట్రన్స్ రాసిండు ఇక్కడ. నేనే మా ఇంట్లో ఉంచుకున్నాను, వాళ్ళ నాన్న లేడు, వాళ్ళ అమ్మ లేదు, మా ఇంట్లో ఉంచుకొని పరీక్షలు రాయించాను. కాబట్టి అది గుర్తుకొచ్చింది. ఇప్పుడు రాహుల్ చెప్తున్నాడు. కాబట్టి నాకు ఏదంటే విద్యార్థి బాగుపడాలి, విద్యార్థి సమాజంలో ఒక మంచి వ్యక్తిగా ఎదగాలి అన్నటువంటిదే లక్ష్యంగా పనిచేయడం జరిగింది. దానికంతా మన ఆచార్య బృందము సహకరించింది. దాని సత్ఫలితాలే ఈనాడు మనం బయట చూస్తున్నాం. కాబట్టి ఇదంతటికీ మనమంతా ముందు మంచి భవిష్యత్తును మీ అందరికీ ఇవ్వాలని, మీరు ఇంకా ఎదగాలని, మీరు ఎప్పుడైనా మా పిల్లలే, చిన్నవాళ్ళే. కాబట్టి మీరంతా ఎదగాలని, మీ జీవితంలో మంచి ఉన్నత స్థానానికి ఎదగాలని, ఈ సరస్వతి మాత కృపాక్షాల వల్ల మరి మీరంతా ఉన్నత స్థాయిలో ఉండి సమాజ సేవ, దేశ సేవ చేయాలని ఆకాంక్షిస్తూ నాకు ఈ అవకాశం ఇచ్చిన పూర్వ విద్యార్థులు 2002-03 విద్యార్థులకు ధన్యవాదాలు.